บ่เซอร์ไพรส์น้องเพิ่นดอก แต่เซอร์ไพรส์ตอนนี้แล้วแหละ เซอร์ไพรส์ เซอร์ไพรส์ อ่ะ มอบให้ ขอบใจเด้อ โดย 500 บาท พี่น้องเนาะ โดย บอก บอกได้บัด โดย คือเงินใน 500 บาทนี้เนาะ ทางอ้ายเพิ่นว่าให้น้องน้อย เอาไว้ซื้ออยู่ซื้อกินเนาะ หรือว่าซื้อน้ำเมือกน้ำมัน ซื้อนี่แหละ แล้วก็บวกบ่าวต้าบัดออกไปเห็นเฒ่าแม่แล้วก็ถาม เอื้อบ่มีแนวอยู่แนวกิน เฒ่ายันว่าซื้อซี้นหุ่มซี้นแห้งบ่ ซี้นแห้ง บ่ ซี้นแห้งหมูบ่ หรือว่าซื้อหมูบ่ หรือว่าปลาทูบ่ หมู แนวพอเจ้ากิน เออ หยัง ซื้อปลา เออ ซื้อหยังก็ได้นะ เพราะเพิ่นได้กินแนวแซ่บๆ นัวๆ นำแหน่จักบาท โอ้ยเนาะ เปิดกล้องเปิดคลิปขึ้นมาก็ช่องช่างสนั่นหวั่นไหวอยู่ โอ้ย ในที่สุดเลย โอ้ยเนาะ เปิดสี่อันว่ามีอย่างเดียวเลย เห็นบ่คือบ่าวยาวนะ เจ็บปวดรวดร้าวย้อน โอ้ย มันคือสบาย เอ้า ตกตุ้ยรถทางบ่าวยาวกัน สบายดีเด้อ โดย สบายดีเนาะ อ้าว สบายดีเบิดสุขุสุคน โดย สบายดี เออ เก็บนาง น้องน้อยหมู่เมือได้ บ่ได้ว่าจักหน่อยแล้ว นี่ละ จบคลิปนี้ก็เมือแล้วนี่ เออ อ้ายนั่นถ่ายคลิปนี้ อ้ายสิเมือ อ้ายนะ อ้ายสิเมือแล้ว เพราะมีเวียกอยู่ อ่ะ จับดู คุณพันละเมีย เอ้า พี่น้องเนาะ อย่างใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุขุสุคนพี่น้องเอ้ย บ่ว่าทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำพี่น้องเอ้ย ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะพี่น้องเนาะ เอาให้เพิ่นเอาใส่ซุมใส่สากไว้ก่อนเนาะ เออ เอาน้องนิวเพิ่นสิเมือให้ปลดให้บ่ซะ บัดสิเสื่อง โอ้ เซาหยอกเลย เอา เพิ่นเซาหยอกเลย สิม่วนบ่บัดนี้เนาะ บ่เลย เออ คือศพแดงเว้ย เอาว่าอย่าไปเติมศพอะไร ศพแดง เออ เนาะ พากันไปเติมศพ ตั๊กแตนให้ เอาไปแม่ ตั๊กแตนโยงโย โอ้ มันสิอันนี้นะ เออ เอา โอ้ โยนถิ่มเลยเนาะ ไผบ่มีบ่ จี้บ่จ้าบ่ ว่ามันเน่าละครึ่งหนึ่งเลย มันเน่าอยู่ติ กะคือว่าแล้วพี่น้องเอ้ยเนาะ มื้อก่อนน่ะ เคยเว้าหยอกน้องน้อยเพิ่นอยู่เรื่องโทรศัพท์ ว่าโทรศัพท์ตายบ่ยากดอก เดี๋ยวก็ได้ใหม่ว่าซั่น เด้อ โอเค โอเค เดี๋ยวพ้อกันอยู่แถวทาง กะแต่ว่าพอดีน้องน้อยเพิ่นแปลงโทรศัพท์มาแหละ อย่าละ บ้า ไม่แล้ว เออ ได้อยู่บ่ ได้เลย เครื่องนี้มันก็ เวลาเบิ่งคลิปก็ เออ แม่นบ่ นั่นเลย เออ หม้อแหกแต่กระโปะล้างแล้วบ่ ย่างแล้วบ่ ล้างแล้ว ล้างกับบ่าวเวียด ย่างกับบ่าวเวียด มา มา มานั่งก่อนซะเนาะ โอ้ โอ้ เอาไปห่อผ้าห่มเพิ่นคืน ใช่ โดย โอ้ สาดห่อผ้าห่มบ่นี่ เออ บัดเมือห่อคือเก่าได้นี่เนาะ โดย เออ พี่น้องเอ้ย เออ ขออนุญาตนั่งก่อน พี่น้องเอ้ย ไม่หยังละบัดนี้ เอ้ย สิพากันเมือก่อน เพิ่นว่าเนาะ ไป เดี๋ยวก่อนเด้อ โอเค โอเค โดย โดย แล้วก็ตามเมือ คือมื้ออื่น พี่น้องเนาะ ทางพ่อช่าง แล้วก็สิได้กลับมาเนาะ ดำเนินการต่อ พี่น้องเนาะ ดำเนินการต่อเรื่องบ้านเรื่องเฮือน เมื่อวานนี่ก็ FC แฮงลามถึงฮอดช่างอยู่ พี่น้องเอ้ย อยากเปลี่ยนช่างใหม่ ซั่นเมือหยุดดุ โอ้ยเนาะ ใจเย็นๆ เราก็เมือหาครอบหาครัวนี่แหล้ว เฮ้ย มาเป็นทิศน้อยๆ โดย มันบ่คือช่างยาวเด้ ช่างยาวเราใกล้เนาะ ขี่จักรจื้อลงไปนี่ก็ฮอด แม่นแล้ว ที่เราปลูกเซโน ใกล้เติบอยู่ ครับ แล้วก็มีแต่ให้พ่อเจ้าหั้นแหละออกมานอนคือเก่า แต่เราก็สิฮู้อยู่เด้เนาะ เราฮู้อยู่ดอก บ่ยากออกไปบอกดอกมื้อนี้ พี่น้องเอ้ย เงินติดถงติดไทยมีเท่าไหร่เดี๋ยวนี้ มีอยู่ 500,000 มีอยู่ 500,000 ไปแบ่งโทรศัพท์แล้ว 400,000 โดย ซื้อ สมมุติอ้ายให้ซื้อแนวกินไปให้พ่อให้แม่กินก็สิซื้ออยู่บ่ ซื้อออกไปบ่ ออกไปเด้อมื้ออื่นเด้อ ออกไปมื้อนี้ก็ซื้อไปให้เพิ่นเด้อมื้ออื่นเด้อ แม่นี่ แม่เจ้าเองนี่แหละ โดย แม่เจ้าเองนี่แหละพี่น้องเนาะ กะมีทางอ้ายเพิ่นคือเก่าแหละ ฝากเงินมา 500 บาทพี่น้องเนาะ เพิ่นกะ บ่าวต้าก็เอาเต็ม 500 เลยนะ บ่าวต้าเอาเงินบ่าวต้าเอง เสียค่าธรรมเนียม โอ้ เขียนใส่ข้างนี้ได้หน่อยเอ้ยเนาะ กี้ว่าสิเฮ็ดเสื้อผอกเสื้อผ้าอยู่พี่น้องเอ้ยเนาะ กะบ่เซอร์ไพรส์น้องเพิ่นดอก กะเซอร์ไพรส์ตอนนี้แล้วแหละ เซอร์ไพรส์ เซอร์ไพรส์ อ่ะ มอบให้ ขอบใจเด้อ โดย 500 บาทพี่น้องเนาะ โดย บอก บอกได้บัด โดย คือเงินใน 500 บาทนี้เนาะ ทางอ้ายเพิ่นว่าให้น้องน้อย เอาไว้ซื้ออยู่ซื้อกินเนาะ หรือว่าซื้อน้ำเมือกน้ำมัน ซื้อนี่แหละ แล้วก็บวก บ่าวต้าบัดออกไปเห็นเฒ่าแม่แล้วก็ถาม เออ บ่มีแนวอยู่แนวกิน เขายันว่าซื้อซี้นหุ่มซี้นแห้งบ่ ซี้นแห้ง ก็ซี้นแห้งหมูบ่ หรือว่าซื้อหมูบ่ หรือว่าปลาทูบ่ แนวพอเจ้ากิน เออ หยัง ซื้อปลา เออ ซื้อหยังก็ได้นะ พอเพิ่นได้กินแนวแซ่บๆ นัวๆ นำแหน่จักบาท โดย เพิ่นยังว่าบัดยามได้กินแนวแซ่บๆ นั่น คิดเห็นพ่อเห็นแม่เห็นพ่อเฒ่า อันเห็นคนเฒ่าแหน่ว่าซั่น โดย นี่แหละพี่น้องเอ้ยเนาะ ก็เข้าใจอยู่ ความหมายเพิ่นก็อยากให้พ่อให้แม่กินนำแหละ แต่ว่ามันอยู่คนละบ่อน โดย เฮาบัดมันมาแล้วมันอยู่กับที่กับบ่อนกับหม้อเจาะ มันบ่พอสิได้หลายๆ อีหลี แล้วมันบ่พอสิได้แบ่งพี่น้องเนาะ โดย แต่ว่า เออ ใกล้กันสิ หรือว่าข้าวออกไปไฮ่ไปนา เออ มีหยังก็เอิ้นกินนำกัน มันจ่อไปทางง่าย แต่ก็เงินบ่ได้แม่นเงินผู้อื่นผู้ไกลเด้ ผู้ที่มิ่นให้อ้ายบอกเจ้าเมื่อวานนี่เด้ ว่าอยู่ความเพิ่นฮักเพิ่นแพงน่ะ โดย โดย ก็อ้ายบุญศรีนั่นแหละ เพิ่นให้เจ้าซื้อข้าวซื้อน้ำกับเพิ่นนั่นแหละ โดย เพิ่นให้เจ้าไว้ซื้อน้ำเมือกน้ำมันอยู่ให้กิน โดย มีแต่ขอบมุกขอบใจทั้งอ้ายเพิ่นนะ เอ้า เนาะ โดย โดย ขอขอบอกขอบใจอ้ายบุญศรีหลายๆ เด้อ ที่ฝากเงินฝากคำให้น้องน้อย ก็ขอให้อ้ายอยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา อย่าเจ็บอย่าจน ร่ำๆ รวยๆ เด้อ สาธุ สาธุเนาะ นี่แหละ คือบ่าวต้าว่า นี่เห็นบ่ ผู้เพิ่นฮักเพิ่นแพงพี่น้อง เพิ่นเว้าอยู่ เพิ่นก็ฝากเงินฝากคำมาซอยมาให้พี่น้องเนาะ เพราะว่าที่เพิ่นเว้าเพิ่นหวังดี โดย เพิ่นอยากให้น้องน้อยบ่ถืกดราม่า ย้อนแบบว่า เออ กลายเป็นคนขี้คร้านนู่นนี่นั่น แต่แท้จริงน้องลาวก็เฮ็ดอยู่พี่น้อง ก็ตามที่น้องเพิ่นเฮ็ดได้นั่นแหละ เฮ็ดได้ซะ โดย เอ้า ก็มีแต่พอแล้วเนาะ เพราะว่าเรื่องผ่านมาแล้วพี่น้องเอ้ย มีแต่อยากให้มันแฮปปี้ โดย แนวใดมัน นี่แหละ แนวใดแม่พ่อกินได้ก็ แต่ก็ซื้อไปให้กินนำแน่ เพิ่นว่า โดย เพิ่นก็บ่ได้บอกดอก อ้ายนี่แหละ อ้ายนี่แหละ แล้วก็กลับมาบวกเห็นเอฟซีคอมเมนต์นะ ว่า โอ้ สงสารเฒ่าแม่ เอาหยังเนี่ย บ่มีแนวอยู่แนวกิน เจ้าออกไปไฮ่ไปนา แนวใดเพิ่นกินได้บ่ เป็นปลาบ่ เป็นหยังบ่ ก็ซื้อไป โดย ปลากะโลเท่าใด 70-80 แสนหนึ่ง มันก็ยังเหลืออยู่เด้ พี่น้องเลยเนาะ 500 ก็เท่าใด บ่แม่น 300,000 ปลายบ่ 300,000 ปลาย เออ หั่นเด้ ซื้อจักแสนสองแสนนี่ก็ โอ้ย จับกินละคนเฒ่า แม่น ก็คือมื้ออื่นเนาะ บางทีบ่าวต้าอาจจะบ่ได้ขึ้นมาเนาะ เดี๋ยวสิโทรหาดอก โทรศัพท์เจ้าก็แปลงได้แหละ โดย เพราะว่ามีเนาะ มีแม่ทางฝั่งไทยพี่น้องเอ้ยเนาะ มีแม่ฮักน้องโอ มีแม่ฮักน้องโอ เพิ่นก็จักสิใช้ไผว่าซั่นเนาะ บ่าวต้าก็เคยเป็นสะพานบุญให้แม่เพิ่นน่ะตั้งแต่เขาน้องพามียังบ่ได้เฮ็ดยูทูบตั้งแต่เฮือนหลังน้อยๆ เพิ่นผู้ซื้อไฟโซลาร์เซลล์ให้ แล้วก็สองมา ทอน้องแต่ชวนไปซื้อรถมื้อนั้นแหละพี่น้องเนาะ น้องแต่ชวนไปซื้อรถมื้อนั้นแหละ เพิ่นก็ผ่านทางน้องแต่แหละ แต่ว่าให้บ่าวต้าพาไป เพิ่นก็ให้ค่าน้ำมันน้ำมันบ่าวต้าเนาะ ก็บ่ได้ตั๋วบ่ได้อำดอก เพิ่นให้ค่าน้ำมันน้ำมันก็พาไปพี่น้องเนาะ แต่มื้ออื่นทางแม่เพิ่นก็ว่าเพิ่นออกมานะ จักไปฮับเนาะ เพิ่นอยากมาหาครอบครัวน้องแต่พี่น้องเอ้ย เพิ่นก็ว่า เออ เดี๋ยวแม่สิให้ค่าน้ำมันน้ำมันอยู่ดอก ถ้ามาฮับ เออ บ่าวต้าก็โอเคเนาะ ไปก็ไป เฮ็ดได้ซะ เพราะว่าเฮาก็จักสิว่าจั่งใดซี้นะ ก็เคยไปฮับผู้นั้นผู้นี้อยู่ คือมื้อนี้แหละ พระอาจารย์เพิ่นมา เพิ่นก็เติมน้ำมันให้ 300 พี่น้องเนาะ ก็บ่ได้ตั๋วบ่ได้อำ ผู้ใดเอิ้นใช้เอิ้นหา ถ้าแนวมันบ่ผิดกฎหมาย ถ้าแนวมันบ่ผิดบ่แม่น บ่าวต้าไป ถ้าเฮาไปได้ซี้นะ โดย ถ้าไปได้ก็ไปพี่น้องเอ้ย คืออันนี้บ่าวต้าก็บ่ฮู้ดอกว่าแม่เพิ่นสิมาแบบใด สิไปแบบใดก็บ่จักเนาะ เพราะว่า ที่แน่ๆ นะก็สิมาหาครอบครัวน้องแต่แหละพี่น้องเนาะ ที่แน่ๆ ก็ได้มาหาครอบครัวน้องแต่ โอ้ เพิ่นแก่แล้วเนาะ ก็เลย แต่ว่าเพิ่นมาอีหลี เพิ่นไปฮับอีหลีก็แม่นบ่ได้มาหาน้องน้อยพี่น้องเนาะ บอกล่วงหน้าไว้ก่อน โดย แต่นั่นแหละ แต่ว่าผู้ใดสิมาหาก็โทรหาน้องน้อยเองเด้อ มื้ออื่นเด้อ ถ้าบ่โทรหาไปดำนาเด้อน้องน้อยเนาะ แม่นเลย ฝนแฮงบ่ตกซ้ำเนาะ แฮงสิได้ดูดน้ำได้อีกหน่อยเนาะ แม่นแล้ว อย่าดูดน้ำเลย ยังอีกจักไฮ่วะแม่เจ้าว่าวัน วันนี้ยัง 18 แล้วอะ ป๊า 18 ไฮ่ 18 ไฮ่เลยแท้วะ เนาะ ได้ดำเล็กมือแล้วนะนี่ ใช่ไหม ดำเล็กมือไฮ่จักเฮ้ยนี่ โอ้ เราโลกานี่ ดำนี่ เออ แนวตัวบอกไปซอยแล้ว โลกากะ ไปกันตอนเช้า เลย ไปค่ำเช้าได้เดียวติ โอ้ยเนาะ ว้าว โลกาเบิดมื้อก็บ่ได้ 20 มัด เอา จ้างนะหน่อย โลกานี่ จ้างนะ จ้างนะ เงิน 500,000 แล้วจ้างนะไป จะเอาเงินมาใช้นี่ก็มันบ่พอซ้ำ บ้า มัดหนึ่ง รับจ้างกัน มัดหนึ่ง 2,000 เงิน 340,000 เออ มัดหนึ่ง 2,000 ก็ได้หลายมัดเติบอยู่ ได้ 40-50 มัด บัดบวกเงินในถุงพร้อมเว้ย เบิดแล้ว นะ เอาเงิน 500,000 เบิดแล้ว โอ้ย ได้อยู่แล้ว อันนี้ได้จัก 100 มัดนี่ก็ให้แม่เราดำหลายเติบ แต่มัด 2,000 พูด ลกไว้หลายนี่ก็แม่เฮาก็ดำบ่ได้ บ้า มันก็เหลือง มันก็ดำบ่ได้ บางเดือนสมมุติจ้าง 200,000 ได้ สมมุติเด้อ อันนี้สมมุติซื่อ 2,000 เนาะ 2,000 กีบ 2,000 กีบ คูณให้จัก 50 มัด 50 มัดก็ 100,000 แสดงว่าได้ 100 มัด 200,000 เออ โอ้ 100 มัดนี่โตๆ บ่น้อยเด้ แม่นแหละ เพื่อสิดำหมด เอาแม่น้อย จ้างแม่ 200,000 ให้แล้วเด้ เพื่อสิดำหมด แม่ยังดำผู้เดียวนี่ ไฮ่หนึ่งมันก็ 10 ปลายมัด 50 เอาก็อย่าแล้ว ดีกว่าแบบเราก็ดำไปเลย บ่ได้เสียเวลามาโลกะ มาบ่ เอ้ย โอกาสได้นี่ พอเพิ่นให้นี่ เพิ่นบ่ได้บอกให้จ้างหรอก อันนี้นี่วางแผนให้ซื่อ เอา คันเราได้กะเราก็ดำไว้ เออ บ่ได้เสียเวลามาโลกะ เออ จะมีผู้โลก ตัวก็จ้างให้ อันมื้อละ 100,000 ก่อนเอา สองมื้อ จ้างไผ โอ้ จ้างไผก็จ้างอะเนาะ ซั่นสิไปหาคนในบ้านเนาะ โอ้ย กะเจ้าก็ดำนาอยู่ บ่ดำ ย่านว่ามีผู้รับจอกรับจ้างก็จ้างเขา ยากเด้ บอกให้ซื่อเด้ อ้ายก็ได้ แต่ว่าเอาซื่อพี่น้องเนาะ จ้างก็จ้าง บ่จ้างแล้วก็อย่า สิว่าจั่งใด ดูว่าเจ้าสิไปลก เออ ถ้าอ้ายลกไว้ อ้ายไปอีหลี จักแลเมียบ่เวียดแล้วลกกล้าไว้ โอ้ย ลกกล้านี่ก็เนาะ มันบ่ได้ไวเด้ ไป เอ้า ได้บ่ มื้อ 50 มัด บ่ฮอด มื้อเช้านี่ก็ยัง คืบแล้ว ยังหอบแล้ว เพื่อขึ้นมาเติมศพแน่เนาะ เพื่อขึ้นมาตอบแชทแน่ เพื่อขึ้นมาตอบแชทนู่นนี่นั่นแน่ โอ้ย ตอบอยู่บ่แชทผู้ใหญ่เพิ่นเนี่ย ตอบ อย่าบอกให้มันหลายคนอีก เขาบ่คาเวียกก็ตอบ เออ บ่คาเวียกก็ตอบเนาะ แล้วก็คือแบบนี้ นั่งมันมื้อมันนี่ก็เพิ่นอันนั้นว่าก็เอาเวลาใด บ่ได้คอยเบิ่งโทรศัพท์ติ แม่น อย่าแล้ว มาแล้วอาบน้ำแล้วก็ โอ้ย เรียบร้อยสลบ อันว่าไปแว่นต่อ ไปเลย ไปนะ น้ำมันสิมาพี่กันแน่ แพงเนาะ น้ำมันขึ้นอีกเลย ลิตรหนึ่งเท่าไหร่วะ เฮาไปเติมมันอีกก็มื้อนี้ก็ 100,000 บุญพื้นก็มาแล้วมื้อ บ่ดีเก มันเปลืองรถ เออ มันเป็นรถมาเลย์พี่น้องเนาะ ว่าง่ายคือรถจีน รถจีนยังบ่แม่นว่าของไทย แต่ของไทยมันก็สิประหยัดขึ้นอีกหน่อยนึง แม่นเลย คือสมมุติรถน้องน้อยสิ อันนี้สมมุติอันน่ะ แล่นได้ 10 หลักสินะ โดย ต่อลิตร รถไทยนี่แล่นได้ประมาณ 15 หรือว่า 18 หรือว่า 20 พู้นแหละต่อลิตรสินะ แม่นเลย นี่คือสมมุติเนาะ เพราะว่าเด้อ ตอนขึ้นไปหาน้องสังเขา น้องตุ้ยบ่ น้องสังอยู่ปู๊น อยู่ทางพะหลอกพะลานพู้นแหละ ขึ้นไปนะ รถบ่าวเวียดกับรถบ่าวสาลีได้ใส่สองเทื่อ รถอ้ายใส่เต็มถังตั้งแต่อยู่ชิโน่พี้ ไปกลับเฉย รถเขาบ่าวเวียด เขาบ่าวสาลีใส่สองเทื่อ ไปถังหนึ่งมาถังหนึ่ง เอฟไทยเลย แต่รถอ้าย ทางเดียว ทางเดียว กะไทยกัน แต่ว่ามันคนละแนว เว็บไอกับเว็บไทยเด้ โดย ต่างกันอยู่เนาะ พอแล้วก็บอกมาว่าสิถาม ว่าสิเว้าหยอกแล้วนี่ ค่ำออกมา แล้วพายุคือสิเริ่มมาอีกแล้วจักนะ มืดฟ้ามืดฝนมาอีกแล้วพี่น้องเนาะ ตกแล้วมื้อแลง นี่ของไผหน่อยนี่ บ่เสียคุณ บ่เสียหยังบ่ แต่วานนี่ ของบ่าวบี้แต่วาน เออ ปานนั้นก็ ปานนั้นก็ ไป อันทุเรียน บ่ กินมันบ่โทรบ่ ตัวมันมากมันนี่ เออ บ่าวต้านี่ยอมรับเด้อพี่น้องเด้อ บ่มักปานใดอันว่ากินมันนี่ เฮากินประมาณน้อยเดียวเอื้อมจะมีแต่บางอันนะทุเรียน อ่ะ น้อยเดียวนะ เวลาแบบถือกินถือหยังมันนี่คือว่าแบบ อู้ แบบนิ่มแห้งเนี่ยนะ แต่ว่าบัดกินเข้าปากเลยก็โอเคนั่นล่ะ ธรรมดาอยู่ กินได้อยู่ เฮากินเวลามันเอื้อมนี่นะ มันตีขึ้น นัวขึ้นมาทันทีเลยเอีย เจ้าว่ามีน้องจังไงเนี่ย นั่นแหละ เฮ้ยเว้ย จักแน่ติหน่อย ให้จักกัน เจ้าติ มีก็จักแล้วนะ เออ ดีได้แจ้งข่าวดี FC แล้วนะ เออ ไปตรวจมาเลยสามี โอ้ย อ้ายเฮ็ดหมันเว้ย บ่ได้มี ใช่ อาจจะเฮ็ดหมัน บ่ได้มี หัวเจ็ด ได้อ่านเบิ่งอยู่บ่มินน้อย อ่านอยู่บ่มิน อ่านอยู่บ่ มินเยอะแยะ อ่านอยู่บ่ บ่อ่านก็อย่า ได้กินยาพาราเด้ เออ ไปกินยาพาราเด้ ปวดหัวได้ แต่คือเก่าเฮาแหละ สไตล์เฮาแบบใดก็แบบนั้นล่ะ บ่ให้เครียด บ่ให้ฮ้ายกัน มีแต่ว่าเบิ่งเด้อพี่น้องเด้อเนาะ เรื่องห้องน้ำน้องน้อยนี่ เดี๋ยวสิถามพ่อน้องนิวคักๆก่อน โดย ตกลงลาวสิเฮ็ดบ่พี่น้องเนาะ ถ้าลาวเฮ็ดก็ นี่ถ้าอยากให้มันแล้วพร้อมกันกับเฮือนก็จะมีช่างมาเฮ็ดก็ เพิ่นว่าให้ช่างหาเบิ่งซี้นะ โดย อันนี้บ่แม่นว่าบ่อยากจ้าง อันนี้คือสมมุติว่าพ่อน้องนิวบ่เฮ็ด อยากเฮ็ดเนาะ ให้มันทันใช้หั้นนะ เออ ยามฝนยามฝน แม่น เพราะว่า ยากเขา เพราะว่าเวียกพ่อน้องนิวเนี่ยมันยังหลายส่วนเด้ แม่น เอาเรื่องบ้านนี่ แล้วก็โอเค พื้นนั่นนี่อีก แม่น หลาย ติด อย่างอีก โลจะมีเงินไปต่อกันยังหลายอยู่ โอ้ อันนี้ แต่ว่าลาวว่า โอ้ เอาเลย มีผู้นี่ก็เฮ็ดก็เฮ็ด เออ ก็สิได้บอกเพิ่น คือบ่าวต้าว่าแหละ ถ้าว่าคักแท้ก็นี่แหละ เอาช่างผู้เดียวแล้วมันสะดวกสบาย มันบ่ได้หลายกลุ่มหลายก้อน โดย ก็ เอาตามเพิ่นว่าแล้วบ่าวต้าก็ได้ เพราะว่าเพิ่นว่า เออ ถ้าว่าช่างนี่เพิ่นบ่เฮ็ดนั่น ถามช่างไหม เฮ้ย เพิ่นว่านะ เจ็ดว่าลาวยังเวียกหลาย เพิ่นว่า เออ ว่าสิถามให้ดอกว่า เพราะว่าลาวก็ ลาวเว้าว่าโอเคอยู่เนาะ ค่าซุมค่าช่างก็ 5 ล้าน 5 พี่น้องเนาะ ค่าช่างลาว แม่นเลย ว่าท่อหยังเฮาลงเรียบร้อยเบิดละ นี่กลัวสิแล่นลงต้วย ลงต้วย ลงต้วย เข้าป่า เข้างามอึ้มแล้วบาดไห้นี่ แม่นเลย ย่านหมอน้อยเฮ็ดดำก็เฮ็ดโค้งๆเค้งๆแล้วบัด บ่ดินแห่ย่านบวมน้ำอยู่ดอก แม่น เอางามแท้ใด เห็นบ่นา บ้านจุมอ้ายนะ นาแคมบ้านนี่ เขียวเขียวจน บ่ นาสาวเมย์นี่ เบิ่นเว้าได้ใช้ปุ๋ยสอบเดียว สองสอบ มันว่าทั้ง ตอนโตใส่เอามา เออ เอามา เดียวเลย มาอ้ายปีกายเบิดสี่ห้าสอบ นาทงจุมอ้ายเฮ็ดเองนะ แดงอยู่นำ อันนี้ก็ยังบ่ได้ใส่แดง กะว่านี่แหละพี่น้องเนาะ กะว่าถ้าเงินดับเงินเดือนออกนี่แหละพี่น้อง พอได้เงินซื้อปุ๋มซื้อปุ๋ยใส่ แล้วก็กับนี่แหละ แต่ว่าเพิ่นสิมาเลยก็ไปยังเพิ่น แล้วก็ว่าสิออกไปไฮ่ไปนาแหละ บ่าวต้าเองก็ได้พี่น้องเนาะ ไปไฮ่ไปนาก่อน ไปหาตัดใบข้าวใบน้ำก่อนพี่น้องเอ้ย แต่มื้อวานนี่ฝนตกอยู่ ฮอดอยู่ที่ทางนาเนาะ ฮอด น้ำยังบ่ได้แห้งบ่ น้ำไฮ่นาน่ะยังแต่ไฮ่ใหญ่ กะน้ำก็แห้งมาแล้ว เออ เพราะว่ามันบ่ได้อยู่เด้ มันเป็น กับไฮ่น้อยแถวบ่อนตัวพวกอันโพนน่ะยังมีอยู่สองสามไฮ่ พอได้ให้เพิ่นแช่กล้าเพิ่นน่ะ นาเฮามันเป็นนาดิน ดินที่ว่า ดินนั่น ดินนาเฮาบ่ได้คาดขี้ตมอะนะ ดินหว่านน่ะ มันลงไว มันยังบ่อิ่มน้ำคือเฮาไถขุดไปนะ พู้นแหละ ยามมันลิ้นอีหลีรอพู้นนะพี่น้องเนาะ ยามน้ำมีออกแกงพู้นแหละ นึงจึงสิอังบัดนี้ อังๆ ก็มื้อสองมื้อก็ลงอีก บ่ได้เคยอยู่โดนดอก แต่นี่ก็ มันก็ยังพอให้ดินยังพอชุ่มพอปุ๋ยเปื่อยอยู่พี่น้องเอ้ย ยังได้อยู่ สามีแต่นั่นแหละพี่น้องเนาะ ให้น้องเพิ่นหาเก็บตัวเก็บบ่วงนำมื้อนี้ไปไว้ก่อน สิได้กลับก่อน พาอันแม่น้องวินนี่เพิ่นแวะหมู่บุญหมู่หยังก่อนพี่น้องเนาะ มีบุญว่าซั่น มีงานบุญ แล้วก็นำบ้านก็มีงานดองมื้อนี้ เดือนนี้ยังแต่งดองอยู่เนาะ เอา อ้า ยังบ่ทันเข้าพรรษา เข้าพรรษาเพิ่นก็ให้งดแล้วอันนี้ ก็แล้วแต่ผู้ถือ ผู้บ่ถือก็แต่ง ถ้าผู้ถือก็บ่แต่ง แล้วแต่ผู้ถือ ผู้บ่ถือแล้วก็แล้วไปเนาะ ไปซะหน่อย ไป เก็บไว้ สาดสีดน้ำมันนี่เนาะ โอ้ เนาะ หมวกอันใช้นะ เก็บเข้าไปไว้ในเนี่ย ย่านว่ามันถืกฟ้าถืกฝนเปียกของเพิ่น บ่าวยาวก็เจ็บช่วงพี่น้องเนาะ เมือแหละเราอะ โอ้ ฝนตกใส่เนาะ ตึ้มเลย เท่าไหร่วะ ของเฮาบาดนี่ ตัวนี้บ่ สอง ว่าสิกิน ไฟโซลาร์เซลล์ค่ำมามันก็ยังฮุ่งคือเก่าติ เพิ่นบ่ได้ถอดบ่ บ่ เออ โอ้ ยังอีกหลายเติบได้พี่น้องเอ้ยนะ ก้อนบล็อกที่เหลือบ่พอดอก ที่ห้องนี้ก็ยังบ่ได้ก่อจักดีเลย นี่ ห้องนี้ก็ยังบ่ได้ก่อจักดี ห้องนี้อีก ข้างหลังอีก นั่นอีก อ้ายว่าย่านอีกระดับเป็น 500 พุ้นจัก มา อ้าว เฮือนส่ำนี้นะ อันนี้บ่ฮอด อัน 200 นี่ กางเกงกระโมง 100 หรือว่า 70 80 แม่นแหละ อันนี้ฮะ บ่ฮอดดอกพุ้นน่ะ มาใหม่มา เอา สบายดี สบายดีเนาะ เออ สบายดีพี่น้อง ดีแต่ไมค์ยังบ่ตุยพี่น้อง ใช้ได้อยู่ หาพ่อเนาะ เอากลับมาเบิ่งคลิปใหม่พี่น้องเอ้ย รถ น้องน้อยว่า อ้าว ไอ้ต้าว่า พอแล้ว เห็ดปวก เห็ดอันละงูนะ เพิ่นไปแล่นเก็บสองดอก บ่าวต้าว่า ใช่ๆ แล่นไปมันมีกกติ้วผ่านเอิกบ่าวต้านะ แต่เสียงไม้นี่ตกลงขี้ดินปลอก รถสิไปก็เห็นน้ำมันรถได้พี่น้องเนาะ โอ้ย ง่ายเลย บัดเห็นก็ได้วะ โอเค พี่น้องเนาะ ขอบมุกขอบใจทั้งอ้ายเพิ่นหลายๆ เด้อ ที่ไว้เนื้อเชื่อใจทางบ่าวต้าเป็นสะพานบุญให้เนาะ ก็ขอให้อ้ายอยู่ดีมีแฮง ร่ำรวยเงินทองเนาะ ปราศจากโรคภัยไข้เจ็บ เดินทางไปมาทางใดขอให้ตลอดปลอดภัย ขอให้คุณพระคุณเจ้าคุ้มครองเด้อ อ้ายเด้อเนาะ ร่ำรวยยิ่งๆ ขึ้นกว่าเก่า เอ้า สาธุพี่น้อง สบายดี บ๊ายบาย